హాయ్ అండి, ఎలా ఉన్నారు? బాగున్నారా? వెల్కమ్ టు కియాన్స్ కిచెన్. ఈరోజు అయితే నేను చికెన్ రోస్ట్ చేసి చూపిస్తానండి మీకు. నేను చికెన్ రోస్ట్ కావాల్సిన పదార్థాలు చెప్తాను. అల్లం వెల్లుల్లి పేస్ట్, జీరా పౌడరు, చికెన్ మసాలా, పెప్పర్ పౌడరు, గరం మసాలా, కొత్తిమీర, కొద్దిగా పుదీనా, ఆనియన్స్ 2 స్మాల్వి, కొద్దిగా కరివేపాకు, చికెన్ 1 కిలో అండి, సాల్టు, కొద్దిగా పసుపు, ధనియాల పొడి, కారం. ఇప్పుడు తయారు విధానం చూపిస్తాను. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక బాండీ పెట్టేసుకుందామండి. ఆయిల్ వేస్తాము. కొద్దిగా ఆవాలు, జీరా, 2 ఇలాచి, కొద్దిగా చెక్క, ఒక 4 లవంగాలు, ఆనియన్స్ వేసుకున్నాము. ఆనియన్స్ కొంచెం కలర్ వచ్చేదాకా వేయించుకుందాము. కొద్దిగా కరివేపాకు వేసినాను. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాము. అల్లం వెల్లుల్లి పేస్ట్ కొంచెం పడుతుందండి చికెన్ రోస్ట్కు. కొద్దిగా పసుపు వేసుకుందాము. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేదాకా వేయించుకుందాము. ఇట్లా ఆయిల్ పైకి వచ్చినప్పుడు ఇప్పుడు చికెన్ వేసేసుకుందాం. చికెన్లో కొంచెం వాటర్ పైకి వచ్చేయాలంటే అంతవరకు మనం డ్రై చేసుకోవాలి. సాల్ట్ వేసుకుందాము మనకు రుచికి సరిపోయేంత. 1½ ధనియాల పొడి, 2 స్పూన్లు కారం, చికెన్ మసాలా, ఒక స్పూన్ జీరా పౌడర్, ఈ మసాలా కొంచెంసేపు ఫ్రై చేసుకున్న తర్వాత మనకు కొంచెం వాటర్ వేసుకుందాము. ఒక గ్లాస్ వాటర్ వేస్తాను నేనండి. కొంచెం ఉడకాలండి. కొంచెంసేపు మూత పెట్టేసి వదిలేద్దాము, ఉడుక్కుంటుంది. ఉడికిపోయిందండి, డ్రై అయిపోయింది. ఇప్పుడు కావాల్సినవి వేసుకుందాము కొన్ని.
గరం మసాలా, పెప్పర్, జీరా పౌడరు 2 స్పూన్లు, ఇప్పుడు బాగా రోస్ట్ చేసుకోవాలండి ఈ చికెను. ఈ మసాలా కొంచెంసేపు వేయించుకోవాలి బాగా. అయిపోయిందండి. కొత్తిమీర పుదీనా చల్లేసుకొని దించేసుకున్నాము. అంతేనండి, అయిపోయింది చికెన్ రోస్ట్. ఇప్పుడు బౌల్లోకి తీసేసుకొని ఓకే అండి, చికెన్ డ్రై ఐటెం అయితే అయిపోయింది. చాలా బాగుంటుందండి. మీరు ఒకసారి ట్రై చేయండి. మీ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఓకే, బాయ్ అండి.